안녕하십니까. 저는 경락혁명가이며 리코드 의술 발명가인 명예의학박사 이홍재입니다. 이번 강의는 계속해서 혁명경락의 내용을 인용을 해서 경락혁명의 명분과 기존 경락의 기원과 실태에 대해서 연속해서 강의하겠습니다. 황제내경 편찬 이후에 445년이 지나서 한나라 시대가 다 갑니다. 한나라 시대에는 황제내경 영추의 구침 12원, 이것이 침술의 기준이 됐어요. 그러는데 445년이 지나면서 이제 많은 편찬이 이루어지죠. 그 중에서 위진 시대 AD 259년 황보밀 명당경과 황제내경을 풀어헤쳐서 그걸 가지고 다시 이렇게 모아서 황제내경을 발전시켰습니다. 친구 가불경을 짓는데 나는 가불경을 편찬했어 이거예요. 이렇게 내용을 밝혀요. 황제 삼부 침구 가불경이라는 책을 편찬해냅니다. 황제 삼부 침구 가불경이라는 의서를 그냥 가불경이라고 합니다. 그로부터 지금까지 1762년 동안 그 가불경이 기존 침술 근간이 되는 겁니다. 근데 가불경을 편찬해 황보밀, 이분은 의술이 아니에요. 침쟁이가 아닙니다. 그리고 이 황보밀, 이분은 50대 중반에, 그래서 자기가 중풍이 왔을 때 자기 병 못 고쳐요. 그러니까 이분은 아주 뛰어난 저술가지, 이분은 의술가가 아니에요. 질병 올 수 있어요. 그러는데 의술인은 자기 질병을, 그것을 고쳐서 입증해야 됩니다. 너 그런 적 있냐? 있죠. 있어요. 이게 구안화사가 왔었습니다. 49일 동안 밤을 새우니까 강의 도중에 입이 이렇게 얼굴이 마비가 오는 게 느껴졌어요. 그리고 저는 이제 약속을 제시를 했죠. 제가 지금 구안화사가 오고 있습니다. 저는 구안화사를 2달 안에 완치를 해야 된다고. 저는 여러분 강의 도중에 이걸 완치시키는 것을 입증해 보여드리겠습니다. 이것을 2달 안에 고치지 못한다면 저는 여러분에게 사기친 거요. 근데 만약에 이거를 2달 안에 이것이 원상 회복이 된다면 입증한 겁니다. 이렇게 말씀드리고, 내가 물론 하고 전신 침 꽂고 그다음에 얼굴에 5cm씩 이렇게 피하 횡재하는 거 다 해서 보여드렸죠. 한 달 만에 이게 돌아왔는데, 그런데 요 눈이 필요하면 눈이 이쪽보다는 좀 적게 느껴져요. 질병 올 수 있어요. 그런데 침술인, 의술인은 자기 질병을 고쳐서 입증해야 됩니다. 그것을 고쳐서 입증할 때 그분이 침술인, 의술인이라고 할 수 있죠. 황보밀, 이분은 자기 병 못 고쳐요. 그러니까 이분은 아주 뛰어난 저술가지, 이분은 침술인, 의술가가 아니에요. 이 침술의 기원을 규명하고 있는 겁니다. 침술 규명 중에서 경락의 이론의 근원에는 황제내경 영추 구침 12원에 있고, 그것을 또 발전시킨 분이 가불경의 황보밀이다, 이렇게 설명드릴 수 있어요. 그런데 그 이전에는 어디서 왔냐? 동이족이에요. 동이족. 동이족이란 근원이 있냐? 있죠. 어디 있냐? 제가 근거를 제시하려고요. 어디 있냐면 1929년 1929년이면은 지금부터 100년 전이죠. 1929년 8월 9일입니다. 한여름이네요. 8월 9일. 그때는 외정입니다. 외정 시대에 일본 고고학자들이 우리나라 함경북도 경흥군 웅기면 송평동
패총, 여기 패자는 조개 패자입니다. 조개 무덤입니다. 패총. 일본 고고학자들이 이상한 세트를 발굴했어요. 그래서 처음에는 이게 뭐지? 그러다가 이게 편석이구나. 편석 세트가 나온 거예요. 편석 세트가. 규명해보니까 BC 3000년, 지금부터 5000년 이전 것으로 보인다는 겁니다. 함경북도 송평동 아주 궁벽한 바닷가. 이곳에 마을 자리, 집자리, 쓰레기 야적장 이런 데를 이렇게 찾다 보니까 패총이 나왔는데 그런 패총에서 조개 무덤에서 첨석과 골침이 나왔습니다. 한국 사람들이 동이족이 침술의 근원이다라는 것이 입증되는 거죠. 그래서 한국국립박물관의 유물번호 첨석은 제 9199번, 골침번호는 제 8420번으로 우리나라의 국립박물관에 소장이 되어 있습니다. 그런데요, 이거 하나 아니에요. 또 나왔어요. 1970년 경인데 1973년인지 요 경남 마산에서 또 패총입니다. 그런데 디자인이 함경북도 송평동 패총에서 발굴된 것하고 아주 흡사해요. 아주 유사해요. 그러면 저는 이걸 보면서 이런 생각이 들어요. 이거 한 공장에서 나온 것 같네? 아마도 골침 이것만 전문적으로 제조하는 골침 디자이너와 전문 제작 집안이 있었던 것 같다. 그래서 저는 이런 생각이 듭니다. 이렇게 골침 세트가 발굴됐습니다. 그러고 이거는 조금 이제 다른 얘기입니다만 뜸은 뭐냐면 누가 아프다 그러면 쑥을 비벼서 손으로 이렇게 뭉쳐요. 그것을 부싯돌 위에 올려놓고 치면 거기 불이 잘 붙어요. 그거 갖다 올려놓으면 되는 거예요. 불을 붙였다. 얼마나 뜨겁겠습니까? 막 아파서 괴로운데 체온 것이 꼭 낮고 오래된 위장병이 낫고 이제 이러는 거죠. 효과가 꽤 좋아요. 그래서 쓰기 더 편하게 썼을 겁니다. 그것이 더 쉽거든요. 왜? 부싯돌을 다 들고 다녔으니까. 그리고 또 하나는 뭐냐면 굿과 무당입니다. 의학이라고 그럴 때, 의학, 의사 그럴 때 의자, 무당이라는 뜻이에요. 의라는 글자를 파자를 하면 무당이 들어있어요. 무당이 하는 일이 들어있어요. 그래서 무당과 함께 첨석과 뜸이 그때 당시에 주류 의학이었을 것이다 라는 말입니다. 그런데요, 이 첨석과 뜸이 어디에 특별히 더 잘 듣는 그 경험이 축적되면서 예를 들면 뭐 기침이 나는 사람은 가슴 위쪽에 뜸을 뜨니까 그 기침이 낫는 것 같아. 그리고 심장이 약하고 피가 잘 안 돈다고 느껴지는 분한테는 가슴 전중에다가 뜸을 뜨니까 그게 좋아져. 어디가 특별히 아프다 그래서 거기다 뜸을 뜨니까 더 좋아져. 이렇게 그 경험이 축적되면서 그걸 기록하게 되고 그 경험대로 이제 계속 반복해서 하게 되니까 효과가 나타나고 그러니까 그 사람이 유명해지고 그러면 어디 아픈 사람은 그 사람 찾아가고 그러면서 의술 전문가가 탄생한 거 아니겠어요? 그렇게 찾아낸 것들을 또 아주 뛰어난 지식인 집단이 더 연구해서 연결한 것이 경락이 되는 거죠. 그 경락도 찾아낸고 제시한 분들이 동이족이었다. 동이족 지식인 집단이었다. 저는 그렇게 생각하는 겁니다. 맨 처음에 이런 것들이 일어난 때가 언제였을까요? 10,000년 전쯤 될까요? 10,000년 전. 충분히 가능성이 있습니다. 왜 그러냐면 10,000년 전쯤에 그 만주지역 홍산문화라고 그러는 오래된 것은 신락문화라고 그래요. 신락문화에 그러면 그것이 규명해 보니까 10,000년 전. 지금부터 9,000년 전이잖아요. 거기까지 내려오기까지 예를 들면 돌도끼 또는 뭐 끌개, 돌끌개, 뭐 돌화살촉, 빗살무늬, 뭐 항아리 이런 것들이 나오는데 근데 송평동에서 나온 첨석 이것이 거기까지 내려왔을 때는 홍산문화라는 거, 그 만주지역 홍산에서
신락이라는 데를 중심으로 해서 이런 문화가 거기서부터 함경북도 송평동 그다음에 거기서부터 이제 강릉을 거쳐서 또 경남 마산까지 갑니다. 그래서 맨 처음에 이런 것들이 일어날 때가 아마도 석기 시대가 시작될 쯤 만년 전 가능성이 있습니다. 불로 병을 고치는 의술뜸, 그 다음에 이제 그 골침, 그리고 이제 사금팔이, 날카로운 부분을 이렇게 째서 피를 내는 의술, 이런 것을 발전시키면서 경락을 찾아내고 이것을 제시했었던 의술은 맨 처음에 이런 것들이 일어날 때가 북동 아시아 존에서 그쯤 이때에 동이족들에 의해서 제시했었던 이 경락 의술은 문화는 여기밖에 없는 겁니다. 경락을 참석 세계에 없어요. 그것이 이제 내려가서 한의가 되면서 이제 중국의 주류 의학이 된 것이고, 그리고 이제 이것이 한반도로 내려오면서 또 나중에 이제 500년 전에는 그 사암도인이 영수보사라는 것을 아주 체계 있게 이렇게 제시를 하지 않습니까? 그리고 그로부터 500년 후에 동이족의 후손 이홍제라는 사람이 경락의 혁명을 주창하면서 경락을 제시하는 거예요. 두뇌 경락, 췌장 경락 이것을 규명해서 그 다음에 심장의 경락 두 개 아닙니다. 하나는 심장 경락이 맞고 하나는 림프 경락이라 맞습니다. 림프 효과가 바로 나타납니다. 이렇게 규명해서 이 혁명 경락을 제시하는 거예요. 그러니까 경락 혁명이다라고 말씀드리는 거고, 근데 리코드는 경락 혁명을 해서 리코드는 침고 짜고 경락을 조절하는 아주 새로운 방식이에요. 그러니까 이 리코드는 기술 이론이 미국 특허청에 등록되어 있는 원천 기술입니다. 한국에서 칩에 대한 특허도 받았고 아파서 괴로운데 그때 그 자리에서 바로 효과가 나타나는 거예요. 이거 효과가 나타나는 시간이 안 걸려요. 양자역학으로 설명을 하자면 이것은 촉근 이론에 의해서 칩을 붙이는 순간 동시에 효과가 나타나는 거예요. 그러는 거예요. 그래서 저는 아파서 괴로운데 그때 그 자리에서 너 스스로 제어하자, 스스로 케어하자. 그것을 셀프 케어라고 그러는 겁니다. 셀프 케어. 셀프 케어하자. 우리 새로운 영역으로 제시하는 거예요. 그리고 이걸 4차 산업혁명의 한 분야를 우리 것으로 만들어서 선점해서 이거를 가지고 세계의 모든 나라의 인류 전체를 대상으로 이 기술을, 정보를 무제한으로, 완전히 무상으로 줄 수 있도록 만들어서 우리의 것을 가지고 가보자. 그럼 이거 갖고 어떻게 산업이 되냐? 칩을 팔잖아요. 그러고 교육은 교육 사업이 되잖아요. 저한테 배우신 분들이 바로 교육하잖아요. 교육이 바로 치료가 되는, 케어가 되는, 교육이 케어가 되는 아주 새로운 산업 체계를 저는 제시하는 겁니다. 오늘은 여기까지 해야 되겠네요. 제가 웃으면 제 책 홍보하는 거죠. 짧게 하겠습니다. 혁명경락, 친경십사경락 도해와 리코드는 교보문고 매장과 인터넷으로 판매가 됩니다. 그리고 제 출판사, 동의출판사에서 이 책을 출판했거든요. 지금 자막이 나가니까요. 010-5214-6999로 예를 들면 문자를 주시거나 또는 전화를 바로 주세요. 그렇게 구입 신청을 하시면 그 책에다가 제 사인을 해서 거기다가 칩 25개 거기다 동봉을 해서 대면 강의할 때 오실 수 있도록 초점까지 넣어서 동봉해드리고 이렇게 손을 벌려서 올리고 있는 경락도 전면, 측면, 후면 이 경락도도 같이 동봉해 올리겠습니다. 다시 뵙겠습니다. 고맙습니다.